హలో ఫ్రెండ్స్, ఈ మధ్యన హౌస్ క్లీనింగ్కి గట్రా బాగా ఇబ్బంది అవుతుంది. పని వాళ్ళతో గొప్ప హెడేక్ అన్నమాట. వస్తా అంటారు, రారు. ముందు దసరాకి అయితే 10 రోజులు సెలవు పెట్టారు. సో ఇబ్బందిగా ఉంది. నా వైఫ్ ఎప్పటి నుంచి అడుగుతుంది ఈ రోబో క్లీనింగ్ కోసం. ఈ దసరాకి మాత్రం గొప్ప షాపింగ్ చేశాను భయ్య. సో దిస్ ఈస్ అ సర్ప్రైజ్ గిఫ్ట్ టు మై వైఫ్. లెట్స్ సీ వాట్ షీ ఈస్ డూయింగ్. యాజ్ యూజువల్ షీ ఈస్ వాచింగ్ బిగ్ బాస్ అండ్ సాంగ్స్ ఇన్ ద టీవీ. కనా హ్యాపీ దివాలి. ప్లీజ్ క్లోజ్ యువర్ ఐస్ వన్స్. వాటర్ బాటిల్ పక్కన పెట్టి ప్లీజ్ ఓపెన్ యువర్ హ్యాండ్స్. అంత బడ్జెట్ లేదు రాజా, చాలా బరువు ఉంది. ఇట్స్ రోబో వాక్యూమ్ క్లీనర్. నువ్వు అసలు పని వాళ్ళతో చాలా ఇబ్బంది పడుతున్నావు, ఇల్లు క్లీనింగ్ అంతా చాలా కష్టపడుతున్నావు అని. సో ఐ బాట్ ఎ స్పెషల్ గిఫ్ట్ ఫర్ యూ ఫర్ దిస్ దివాలి. హ్యాపీ దీపావళి. చాలా హెల్ప్ఫుల్.